ইচ্ছারি হডইল্যা অইবো, হঅর হডইল্যা অইবো, চেহেরি হডইল্যা হাইয়ো। নামাজ কিবা ফরি, কিবা ন ফরি, দুরি গেই গেছে আর দুয়ানর মধ্যে টেলিভিশনর সামনে। 11 মাস যেইল্যা মশলা ছিলাম, ডামিশ আছিলাম, রমজানত একই ডামিশ। আগে যেন সুদি, এহনো সুদি। আগে যেন ঘুষখুর, এহনো ঘুষখুর। আগে যেন বেনামাজি, এহনো বেনামাজি। আগে যেন বেফরদায় চইল্যে, এহনো বেফরদায় চইল্যে। কিলাফ অইবো ভাই? আর জনর দোষ দি কিলাফ অইবো? যারে তে বাঁচো, আল্লাহ কোরআনত ইয়ান হঅর দে, قوا أنفسكم, যারে তে বাঁচো, وأهليكم نارا, এরফরে নিজর ফরিবাররে জাহান্নামত্তুন বাঁচো। আগে নিজে বাঁচো জাহান্নামত্তুন, নিজে কেনগরি বাঁচিবো? এই রমজানর শেষর 10 দিন, ইনর মইধ্যে জাহান্নামত্তুন কুটি কুটি মাইনষরে আল্লায় লিস্টিত্তুন নাম হাডি দিবো। জাহান্নামর লিস্টিত্তুন নাম হাডি দিবো। আল্লায় জন্নতর অন্তর্ভুক্ত গরি দিবো। গেইয়্যে রোজা ইয়ের হইতে হইতে 20 দিন। হজনে হদ্দুর কোরআনর তেলাওয়াত গরিবো? যারগিন তে হিসাব গরো আজিয়া বইয়েরে। তাহাজ্জুদ হাত্তু হদিন মিস অইয়্যে? হনে হদিন ফরিগিয়ো? যারগিন তে হিসাব গরো। আঁরা হামিবা ইবাত নাই, একজনও নাই তালিবে। ওদিন আরে কি ভাই, হেফজহানাত কোরআন শরীফ ন ফরের না? প্রত্যেকজন মুসলমান নোয়াজও ফরের, হাঁদেরও। দান সদকা গরের, হাঁদেরও। রোজাও থাইক্যে, হাঁদের। কিরোডা হাঁদর কা, হষ্ট লাগেদ্দে না ন? ওই দীর্ঘ 14-15 ঘন্টা বইস্যা তাহির বাজি। আল্লাহ কবুল গরের না ন গরের, এই ডরে হাঁদির। তইলে বুঝা যাদ্দে তুঁই কিছু ফাইবা। আর যদি রোজা থাইয়েরে, এই বেরোজাদার, তুই রোজা ন থাকা যাই থাকি, কিছু ন। নিজর আমল গরিয়েরে ইনরে বেশি ফকাশ গইত্তো ন। আঁরার দেশত কিছু মানুষ এইল্যা আছে, যেমন রমজান মাস ছাড়া অইন্য মাসর মইধ্যে রোজা থাইক্যে, সোমবারগিয়া রোজা, বৃহস্পতিবারগিয়া রোজা, এইল্যা রোজা ন থাকে না, রোজা থাইয়েরে চার দোয়ানত গেইয়্যে। চার দোয়ানত কিয়ল্লা গেইয়্যে দে? মাইনষে চা হাইতে হইলে, ইতে রোজা থাইক্যে দে ইয়ান হইতে রে। ইতে চার দোয়ানত গেইয়্যে, মাইনষে হদ্দে গিয়া, "ওমো, চা উগ্গা হাসা না?" হদ্দে, "আঁই রোজা থাইক্যি।" তুই রোজা থাইলে চার দোয়ানত গেইয়্যস কিয়ল্লা ইয়ান? অডান। আর কিয়ল্লা গেইয়্যে? তইলে বুঝা যাদ্দে ইতে রোজা থাইয়েরে চার দোয়ানত গেইয়্যে দে কিয়ল্লা, মাইনষে চা হাইতে হইলে রোজা থাইক্যে দে ইয়ান মাইনষরে উনাইবল্লাই। ইনরে হয় দে লৌকিকতা, রিয়া, শিরিক। রোজা থাআ ফরিবো দে আল্লার লাই, থাইক্যে দে বন্দার লাই। যাকাত দিয়া ফরিবো দে আল্লার লাই, দিয়ে দে বন্দার লাই। ইনরে হয় দে শিরিক। শিরিক মানে কি? পার্টনারশিপ, অংশীদারিত্ব। হইলে যেডে যেইল্যা অংশীদারিত্ব প্রমাণ অয়, ইয়ান এডি আল্লাহ শিরিক। এতল্লা আল্লাহ হদ্দে, يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا। ও ইমানদার, নিজেও জাহান্নামত্তুন বাঁচো, নিজর ফরিবার ফরিজনরেও জাহান্নামত্তুন বাঁচাই লও। কেনগরি বাঁচাইবা? এইল্যা ফরিবেশ সৃষ্টি গরো, ফরিবেশ কায়েম গরো। সমাজত, ঘরত, গেরামত, ইউনিয়নত, রাষ্ট্রত, আন্তর্জাতিকভাবে এন উগ্গা ফরিবেশ গরো, যেই ফরিবেশত মানুষ চলাফিরা গইল্যে ইমান আমল হেফাজত থাহে, ঠিক থাহে, এবং মানুষ নিজরে জাহান্নামত্তুন বাঁচাইত ফারে, এইল্যা এক্কান ফরিবেশ গরো। তো কি অইবো? আজিয়া তো সাধারণ ইসরাইল, ইসরাইল মানে এক্কান সাধারণ এক্কান দেশ, সামান্য এক্কান। ইতারা ইহুদিউন গাজার মুসলমান অলরে, অথচ তারার লয় চুক্তি অইয়্যে। চুক্তি অইয়ে দে কি? যুদ্ধবিরতির চুক্তি অইয়ে, চুক্তি ভঙ্গ গরি ইতারা কি গরি? হামলা গরি। রমজান মাসত। এন এন কিছু শিশু, মায়ে হদ্দে, বাফে সাক্ষাৎকার দেদ্দে আরবিত। হদ্দে আঁর সন্তান সেহরি হাইত ন ফারে, কিন্তু রোজা থাইক্কে এই অবস্থায় শহীদ অইয়ে। নিজর বাফে নিজর সন্তানর লাশ দাফন গরে। যেভাবে হুদাইবিয়ার সন্ধি ভঙ্গ গরি কাফের অলে হামলা গরি, তার বিনিময়ে মক্কা শরীফরে আল্লায় বিজয় গরি দি। আঁরা তো আশাবাদী ইনশাআল্লাহ। এই ইহুদি অলে, ইসরাইলর ইহুদি অলে যেভাবে নাকি এই চুক্তি ভঙ্গ গরি গাজার নিরীহ মুসলমানর উঅরে হামলা গরি গিয়ে, চুক্তি ভঙ্গর ফরে মক্কা বিজয় অইয়ে, ইনশাআল্লাহ এই চুক্তি ভঙ্গর ফরে। الله تعالى عليه وعلى آله وأصحابه وبارك وسلم. وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. صدق الله مولانا العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: إنما القبر روضة من رياض الجنة أو حفرة من حفر النار، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العلام الحكيم. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী তাহফিজুল কোরআন আল করিম ওয়া দারুল ইয়তিম, উত্তর কাঞ্চনা দারোগাপাড়া সরকার দিঘির পাড় সাতকানিয়া চট্টগ্রামের ব্যবস্থাপনায় আয়োজিত আজিয়ার এই ইফতার মাহফিলত আল্লাহ পাক রব্বুল আলামিন সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি আজিয়ার এই মুবারক ইফতার মাহফিলত আঁরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গরিয়ে, আঁরা প্রত্যেকেই শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক উলামায়ে কেরামর বয়ান অইয়ে, বিশেষ গরি আসরর আগে জাকাত সম্পর্কে আঁরার সাতকানিয়া মির্জারখীল দারুল উলুম মহিউস সুন্নাহ মাদ্রাসার সম্মানিত সিনিয়র শিক্ষক হযরত মাওলানা কারি শিহাবুদ্দিন সাহেব মুদ্দাজিল্লুহুল আলী অত্যন্ত চমৎকার গুরুত্বপূর্ণ বয়ান অনরার সামনে পেশ গরি। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর সূরাতুত তাহরিম, অর্থাৎ সূরায়ে তাহরিমর উগ্গা আয়াতর কিছু অংশ তেলাওয়াত গরি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, হযরত রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মোবারকাত্তুন উগ্গা হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। আল্লাহ পাক রব্বুল আলামিনর তৌফিক আর অনরার দোয়া উভয়ান যদি শামেল হাল অয়, সংক্ষিপ্ত সময়ে কিছু দ্বীনি ইমানি কথা আল্লাহ হইবার, ফুনিবার সাথে বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। যারা এতেকাফ থাইবো, তারাত্তু যেহেতু নামাজ অর্থাৎ আজিয়া সূর্য ডুফিবার আগে আগে মসজিদত প্রবেশ গরা ফরিবো। এইল্লা হনে গিয়া এডে তাহিলে জরুরি হনো হাজ যদি এরে তাহে, বাড়ি ঘরে যা ফইল্লে অনরা গেলে ভালা অইবো। যারা এতেকাফ তাহনর আছে আর কি। ইয়ান হই দিতে গিয়াল্লাই, ইন্দে আঁই ওয়াজ গরাত আছি, অনর ফোনত আইবার, ইচ্ছারত্ত ইয়ত অই যাইবো, হদা আঁত্তু থেকে ঘরত যন আছিল, লুঙ্গি হন ন মানি, পাঞ্জাবি ন মানি, ঝামেলা। এত লাগে হই দিলাম। আজিয়া 20শে রমজান শেষ, 21শে রমজান শুরু। সামনে যিবা রমজান শুরু অইবো, সেহেরির মাধ্যমে ইবা 21তম রমজান। যিবা ইফতার গরিগিয়ুম এহন সামনে, ইবা অইয়ে দে 20তম রমজান। তইলে রোজা তিন ভাগর দুই ভাগ শেষ অই গিয়ে। আইয়ের হইতে হইতে শেষ অই গিয়ে। আর আছে দে মাত্র 10 দিন। শেষর 10 দিন ইনরে নাজাতর 10 দিন হয়। ইন হনো ক্যালেন্ডারে বানাইয়ে দে ন, ইন তো হাদিসর মধ্যে আছে। রহমতর 10 দিন, মাগফিরাতর 10 দিন, নাজাতর 10 দিন। ইয়া মানে 10 দিনর রহমত, রহমতর 10 দিনর ভিতরে রহমত ফাইবো, রোজা 13, 14 তারিখে রহমত ন ফাইবো না? ন, ন। ইন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রমজান মাস ইবারে গুরুত্ব দিবল্লাই ভাগ গরি দিয়ে দে। প্রথম 10 দিন আল্লাহর রহমতর দিন। এই 10 দিনর মধ্যে আল্লাহর রহমত ফাইবার আশায় যত ভালা হাম আছে বেগিন গরো, যত হারাফ আছে বেগিন ছাড়ো। মাজর 10 দিন মগফিরাত মানে মাফ গরি দেন। মাজর 10 দিন ইনর মধ্যে আল্লাহ বেশাবেশি বন্দারে মাফ গরি দিবো। শেষর 10 দিন কি অয়? নাজাত মানে মুক্তি। নাজাত মানে কি? কিয়ত্তুন মুক্তি? ইয়ান ক্যালেন্ডারত ন লেহে, কিন্তু হাদিসর মধ্যে আছে দে, ইতকুম মিনান নার, জাহান্নামত্তুন মুক্তি। শেষর 10 দিন নাজাত মানে মুক্তি, মুক্তি মানে কিয়ত্তুন মুক্তি? জাহান্নামত্তুন মুক্তি। এই শেষর 10 দিন ইবাত উগ্গা খুব গুরুত্বপূর্ণ রাইত আছে, বরকতময় রাইত। ইবারে লাইলাতুল কদরি হয়। কোরআনর ভাষায় হয় ইবারে কি? লাইলাতুল কদরি। কোরআন শরীফর মধ্যে উগ্গা সুরা আছে, ইবার নাম, ইবার নাম অইয়্যে দে সূরাতুল কদরি। রাইতর নাম অইয়্যে দে লাইলাতুল কদরি, সুরার নাম অইয়্যে দে সূরাতুল কদরি। এই লাইলাতুল কদর যিবা আছে, ইবার এক রাইতর এবাদত আল্লার হাঁছে 83 বছর 4 মাস এবাদতর সমান। হতা বুঝাই ন জানি। উগ্গা মানুষ যদি লাগাতার সারা রাইত এবাদত গরি গিয়ে, সারা দিন রুজা থাইক্যে, হদিন, হতদিন ফইয্যন্ত এইল্যা থাইক্যে দে ইবা, রাইত এবাদতত, দিন রুজাত। 83 বছর 4 মাস লাগাতার। এই 83 বছর 4 মাস লাগাতার এবাদত গইল্যে যেদিন সওয়াব অইবো, লাইলাতুল কদরর মইধ্যে এক রাইত এবাদতত আল্লায় তার চাইতে আরো বেশি সওয়াব দান গরিবো, খায়রুম মিন আলফি শাহর, ইসমে তফজিল, তাত্তুন আরো বেশি সওয়াব দান গরিবো। সুবহানাল্লাহ। এতল্লাই রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রমজান মাস শুরু অইবার আগে অইতে শাবানর শেষর দিকে সাহাবায়ে কেরাম অলরে রাইত ইবা সম্পর্কে অবগত গরি। ইবা হঁত্তে রাইত, ইবা অইয়্যে দে শেষর 10 দিনত যে হনো এক দিন অইত ফারে, অথবা যে হনো বেজুর রাইতত অইত ফারে, অথবা ফুরা রমজানত যে হনো এক দিন অইত ফারে, অথবা ফুরা বছরত যে হনো এক দিন অইত ফারে। লাইলাতুল কদর হঁত্তে আইবো মানে 27 দিন এডে আইয়েরে বছর ফুরাই ফেলাইলে। ইবা না, ইবা না আতে আইয়্যে দে। আতে আইয়্যে দে লাইলাতুল কদর বেশ কম আছে। আতে আই মানে, যাত্তু টেক্কা নাই তে 5 টিয়া দি টেক্কা উগ্গা কিনি, ফুরা রুজা মাস থিয়াইতে আল্লার ঘরত ন আই, তে দিন আইস্যে দে। আঁই মাত্তর ইমাম সাব দোয়াদুয়ি গরেদ্দে কদরর নমাজ হ রাহাত ফরাইবো ইয়ান জামাত সহকারে। হদুন বরাতর সতিয়া হইজ্জা গরে আর হদুন কদরর সতিয়া ইমাম সাব হইজ্জা গরে। কি হয় হুজুর? বরাতর নমাজ ফরাই দেও না। কি বরাতর নমাজ ফরাই দেও? কি কদরর নমাজ? কি 12 রাহাত, 10 রাহাত? ইনর হনো রাহাতর সংখ্যা নাই। সুযোগ থাইলে, মনে চাইলে 100 রাহাত ফরো, 200 রাহাত ফরো। ইয়ারা আলসি তো। এতল্লা আঁরা হই কি, হয়তো বরাতর নমাজ 12 রাহাত, কদরর নমাজ 12 রাহাত। ইন ফরিয়েরে লুডি তুডি হাই, ফিডা তিডা হাই, লুডি থাকি। এন লুডা লুডি দে এক্কুবারে ফজরর নমাজত গেই। দেইক্কো নি শয়তানে কি ধুকা দিয়ে আঁরারে? যেদিক্কিন নফল নামাজ আছে, যিনর মইধ্যে ডাইরেক্ট সরাসরি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অথবা সাহাবায়ে কেরামর আমলর দ্বারাই জমাত প্রমাণিত নয়, এদিক্কিন বেগ্গিনত জমাত গরন মানি অইয়্যে দে ভন্ডামি বাদে আর কিছু নয়। ইন হদিন আওয়াম অলরে হইজ্জা শিখাই দেন আর কিছু নয়। সলাতুল ইস্তিসকা, সলাতুল খুসুফ, সলাতুল কুসুফ, সূর্যরে গন্না দেরগে, চাঁদরে গন্না দেরগে, বৃষ্টি নঅর, এইল্যা নামাজ ইনত সরাসরি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিসর দ্বারাই জমাত সহকারে নামাজ ফরগি দে ইয়ান প্রমাণিত। এই ছাড়া অইন্য হনো নফল নামাজ জমাত সহকারে বেগ্গুনরে লইয়েরে ফরগি দে, এইল্যা হনো প্রমাণিত নাই, এতল্লাই ইন ন গরিবি। এতল্লাই রমজানর মইধ্যে বিশেষভাবে উগ্গা কিয়ামুল লাইল গরে রাতিয়া। ইন বিশেষ এবাদত। ধর্ম সম্পর্কে আগে জানিও ভাই। আঁত্তু যেন মনে হয় গইল্লে ইবা ধর্ম ন। আঁত্তুন গান গাইতে মনে হর, গান গাইয়েরে শুরু দি সালাম লাগাই দি, ইবা ইসলামী গান। সুদ খাইতে মনে হর, শুরু দি সালাম লাগাই দি, ইবা ইসলামী সুদ। ঘুষ খাইতে মনে হর, শুরু দি সালাম লাগাই দি, ইবা ইসলামী ঘুষ। ইবা ইসলাম না, ইবা নুরুল সালাম। প্রকৃত ইসলাম হন্নান? আঁর মন মতো গরি আঁই গরিগিয়ুম দে নয়, বরং ইসলামে যেন হর, আঁই নিজরে এন গরিবল্লাই মানি লইয়ুম, নিজে আত্মসমর্পণ গরিয়ুম, তার নাম ইসলাম। ইয়া গরিয়ে হইলে না, আঁর মন মতো অই ফান গরিয়েরে আঁই ইসলামরে বানাই লইয়ুম। আজিয়া ফিলিস্তিনত এত মুসলমান নির্যাতনর, এতগুন ছোড ছোড মাসুম নিষ্পাপ শিশু পাখির মতো নির্বিচারে গরে। আঁই ইচ্ছারি হডইল্যা অইবো, হঅর হডইল্যা অইবো, চেহেরি হডইল্যা হাইয়ো। নামাজ কিবায় ফরি, কিবায় ন ফরি, দুঁরি গেইয়ে চার দুয়ানর মধ্যে টেলিভিশনর সামনে। 11 মাস যেইল্যা মশল আছিলাম, ডামিশ আছিলাম, রমজানত একই ডামিশ। আগে যেন সুদি, এহনো সুদি। আগে যেন ঘুষখোর, এহনো ঘুষখোর। আগে যেন বেনামাজি, এহনো বেনামাজি। আগে যেন বেফরদায় চইল্যে, এহনো বেফরদায় চইল্যে। খিলাফ অইবো ভাই? আর জনর দোষ দি খিলাফ অইবো? যারে তে বাঁচো, আল্লাহ কোরআনত ইয়ান হদ্দে, قوا أنفسكم, যারে তে বাঁচো, وأهليكم نارا, এরফরে নিজর ফরিবাররে জাহান্নামত্তুন বাঁচো। আগে নিজে বাঁচো জাহান্নামত্তুন, নিজে কেনগরি বাঁচিবো? এই রমজানর শেষর 10 দিন, ইনর মধ্যে জাহান্নামত্তুন কুটি কুটি মাইনষর আল্লায় লিস্টিত্তুন নাম হাডি দিবো। জাহান্নামর লিস্টিত্তুন নাম হাডি দিবো। আল্লায় জন্নতর অন্তর্ভুক্ত গরি দিবো। গেইয়্যে রোজা আইয়ের হইতে হইতে 20 দিন। হজনে হদ্দুর কোরআনর তেলাওয়াত গরিবো? যারগিন তে হিসাব গরো আজিয়া বইয়েরে। তাহাজ্জুদ হাত্তু হদিন মিস অইয়্যে? হনে হদিন ফরিগিয়ো? যারগিন তে হিসাব গরো। আঁরা হামিবা ইবাত নাই, একজনও নাই তালিবাত। ওদিন আঁরে কি ভাই, হেফজহানাত কোরআন শরীফ ন ফরেন না? প্রত্যেকজন মুসলমানত্তুন বছরে দুই খতম কোরআন শরীফ ফরন্নান বাধ্যতামূলক, বাধ্যতামূলক। নইলে গুনাগার অইবা না, আল্লার দরবারর মধ্যে আসামি বনিবা। দুই খতম পরিপূর্ণ কমপ্লিট কোরআন খতম গরন্নান বাধ্যতামূলক। কিয়া? জিবরাইল আমিনে আঁরার নবীর হাছে প্রতি বছর দুইবার আইয়েরে কোরআন ইবারে দৌর গইত্তো। আবার ইন কি এনে মনগড়া হইয়্যে দে নে? দুই খতম কোরআনর হতা মনগড়া হইয়্যে দে নয়। জিবরাইল আলাইহিস সালাম আঁরার নবীর হাছে দুইবার কোরআন শরীফ ইবারে দৌর গইত্তো, দুইবার ফরিয়েরে ফুনাইতো। এই ইয়ত্তুন লেহেদ্দে এক বছরে, প্রতি বছরে প্রত্যেকজন মুসলমানত্তুন দুই খতম কোরআন শরীফ ফরন্নান বাধ্যতামূলক। এক্কুবারে রোজাত ফইল্লেও ফরো, অথবা রোজাত এক খতম ফরো, ফুরা 11 মাস এক খতম ফরো, অথবা দুনু খতম রমজানত ফরো, অথবা দুনু খতম ফুরা বছরে মিলি যেহনো টাইমত ফরো, কিন্তু ফরা ফরত। হজন আছে? ও দারোগা ফারার মুসলমান অল, মা বইন অল, হজনে হইত ফারিবান, হজন আছন? 20 গেইয়্যে হুজুর রমজান, আঁত্তু এক খতম গেইয়্যে, 20 ফারা গেইয়্যে, এক খতম অইয়্যে, আর অদ্দক গেইয়্যে, হজন হইবান? গিবত গরার দঅগই, আঁল্লা কিয়াই ন ফারে। মিছা হতা হোয়ার দঅগই, আঁল্লা কিয়াই ন ফারে। আরেকজনর সম্পদ দহল গরার দঅগই, আঁল্লা কিয়াই ন ফারে। শুধু আঁই ফিস মারি দে হন্দি। ওই আল্লার হামর ইয়ত আইলে আঁই ফিস মারি দি। আল্লার ওয়াস্তে ভাই, রমজান আইয়ের হইতে হইতে 20 গেইয়্যে মানি আঁর হায়াতর রমজানর তিন ভাগর দুই ভাগ গেইয়্যে, আরেক ভাগ আছে। ইয়ানর মধ্যে কিভাবে আল্লাহ রাজি অইবো, কিভাবে নিজরে আল্লাহ জাহান্নামত্তুন আঁরে অনরে জাহান্নামত্তুন মুক্তি দিবো, ফিকির চিন্তা ইয়ান গরি। আর নইলে ময়দানে মাহাশরত রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফর মধ্যে আছে, তিন প্রকারর মানুষল্লাই বদদোয়া গরিবো। হ প্রকারর? ও যাদ্দুন যগ্গই নে, কি সব? অনরা এক্কা সামলাই। ইতারা বুইজ্জে দে, এডে আব্দুল কাদের জিলানির জীবনী হইর। ইবা হতা বেশি দরো হই গেলে, এতল্লা জানি। অনরা এক্কা সামলাই দে। বয়স্ক অক্কল এক্কা সামলাই। যাত্তু মনে হয় ফুনিবো, ভাই, যাত্তু মনে হয় ন ফুনিবো, এদি যাই ফারিবো নাকি? চিবি দে, لست عليهم بمصيطر, ইয়ান ফারা দারোগা দে। আল্লাহ রসুলরে হদ্দে, আঁই দারোগা ন বানাই। দারোগা মানে কি? চিবি ধরি যিন গরে। আল্লাহ রসুলরে হদ্দে, لست عليهم بمصيطر। হে নবী, অনে দারোগা ন। তার মানে, عليك البلاغ، علينا الحساب। আল্লাহ হদ্দে অনর হাম ফোঁছাই দঅ, হিসাব আঁই লইয়ুম। এহন ওয়াজ গইত্তে আইস্যি দে ন, দেশত্তে বইসা এক্কা মশওয়ারা দিতে আইস্যি দে, কেনগরি চলিলে জীবন সুন্দর অইবো। ইসলামরে তোঁয়ার সামনে সারেন্ডার গরাইবা, নাকি তুঁই ইসলামর সামনে আত্মসমর্পণ গরিবা? হন্নানত তোঁয়ার ইহকালীন শান্তি অইবো, পরকালীন মুক্তি অইবো, পরামর্শ দিতে আইস্যি দে। আঁই আর নইলে হন ওয়াজ জানি দিবো। ইসলাম মানে শান্তি। হনে হইয়ে ইসলাম মানে শান্তি? হনো মিক্কা নাই ইসলাম মানে শান্তি। সালামুন মানে শান্তি দে। ইসলামর মানে দে আত্মসমর্পণ গরা। ইসলাম ইবা শান্তির ধর্ম দে, ইসলামর মানে শান্তি দে ন। দুনিয়ার দুই হতা। ইসলাম মানে আত্মসমর্পণ করা। কে করবে, কার সামনে করবে, কোন বিষয়ে করবে, ইন বেগ্গিন বুঝিয়েরে যিবা আত্মসমর্পণ গরি গিয়ে, ইবারে হয় দে মুসলমান। ইয়া যে মুসলমান মানে মনে গরি কি দে হয় আইডি কার্ড চা, শুরুদি মোহাম্মদ তাইলে মুসলমান। ন দে হতা। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ময়দানে মাহশরত ওই সমস্ত উম্মত অলরে লইয়েরে বেশি আফসোস গরিবো, যারা এত সুবর্ণ সুযোগ থাহা সত্ত্বেও কোরআন শরীফর তেলাওয়াত ন গরে। কোরআন শরীফর তেলাওয়াত ন গরে। বরঞ্চ কিয়ামতর ময়দানত মামলা দিবো আল্লার নবী। মামলা। কিয়র মামলা? উম্মতর বিরুদ্ধে মামলা দিবো দে আল্লার নবী নিজে। হদ্দে হুজুর, এইল্লা মামলা দিবো নাকি? আঁরার নবী তো সুয়ারিশ গরিবো দে। সুয়ারিশ গরিবো দে ইয়ান যেন আছে, মামলা দিবো দে ইয়ানও আছে। সুয়ারিশ গরিবো দে ইয়ান আপনা জাগাত, মামলা দিবো দে ইয়ানও আপনা জাগাত। মামলা কি বিষয়ে দিবো? যারা কোরআন ন ফরে তারার বিষয়ে দিবো। হনে দিবো? স্বয়ং আল্লার নবীয়ে দিবো। হার হাছে দিবো? আল্লার আদালতত দিবো। এবার ভাবি চিন্তি চঅ গই। এই মামলার আসামিত হনো আঁই ফরগি নে? এই মামলার আসামিত হনো অনে ফরগিয়ন নে? এই মামলার আসামিত হনো আঁর ফোয়া ফরগি নে? এই মামলার আসামিত হনো আঁর মা বাপ ফরের নে? এই মামলার আসামিত হনো আঁর ভাই ফরের নে? যারগানতে চিন্তা গরি চঅ। কি মামলা ইয়ান? কোরআন শরীফের আয়াত, আল্লাহ পাক এরশাদ ফরমার, وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا. وقال الرسول, আল্লার পয়গম্বরে হইবো, হঁত্তে? কিয়ামতর ময়দানত। হারে হইবো? আল্লারে হইবো। কি হইবো? يا رب, ও আল্লাহ, إن قومي, এই আঁর গুষ্টি, আঁর জাতি, আঁর উম্মত উনিয়া, اتخذوا هذا القرآن, কোরআন ইবারে গ্রহণ গরি লইয়্যে, مهجورا, আবার কোরআন ইবারে ছাড়ি দিয়ে, তিয়াগ গরি গিয়ে। কোরআন গ্রহণ গরিয়েরে আবার তিয়াগ গরি গিয়ে, ছাড়ি দিয়ে। কোরআন ছাড়ি দিয়ে মানি ইয়ানর দুয়া অর্থ অইতে। উগ্গা অর্থ অইয়্যে দে, কোরআন ইবা আল্লার কিতাব দে ইয়ান বিশ্বাসই ন গরে। এক অর্থ। যেন নাকি কাফের অল। ইতারা আল্লার কিতাব দে ইয়ান ন মানে। আরেক অর্থ অইয়্যে দে কোরআন ছাড়ি দিয়ে মানি কোরআন ইবা আল্লার হনো দিন কোরআন ন তেলাওয়াত ন গরে। এলে বউত মুসলমান আনে ফাইবা। বউত মুসলমানর ঘর ফাইবা না অনে। 20 রমজান গেইয়ই, 15 জন, 12 জন, 13 জন সদস্য আছে, একজন আল্লাহর বন্দা কোরআন শরীফ খুলিয়েরে ন বইয়ে। কিন্তু ইফতারি সঅ গই, ইতার না কিয়া হাই ন ফারে? সেহেরি সঅ গই, আষ্ট ডইল্যা তরহারি। ইদ্দে মার্কেটিং সঅ গই, দুদিন ফর ফর বেগ্গুন লইয়েরে একবার একবার যাই। তুঁই মনে গরিয়ো নাকি রোজা মানি সেহেরি ইফতারি মার্কেটিং? আল্লাহর রসুলে বদদোয়া গরি গিয়ে, ওই মানুষ ধ্বংস অই যক গই। ফুরা রমজান মাস ফাইয়ে, জীবনর গুনাহ মাফ গরাইন না। ইতে ধ্বংস অই যক গই। বুঝি চিন্তি চাই না হনদিন। কিরে? এত ফইসা হামাই। বছর শেষে আঁত্তুন অত অত ঘুরি গারি 13,970 টিঁয়া হরচ। হারন কি? আঁর উগ্গুয়া ফোয়ায় আঁর হতা ন ধরে। আঁর বাফে আঁরে ন ফারেদ্দে ঠেলিয়েরে ঘরত্তুন এলাই দিবো। কিয়া আঁর হতা ন উনে? শরীলর রোগ বেগ্গিন আঁত্তুন। ব্যবসায়িক মামলা বেগ্গিন আঁর উঅরে। সমস্ত মুসিবত বেগ্গিন আঁর উঅরে একে যাইয়ে। কিয়ল্লা আইয়ে দে হনদিন ভাবিয়েরে চাই। কিয়ল্লা আইয়ে? রসুলর বদদোয়া। রমজান মাসর মতো খুব বরকতময় মাস ফাইয়েরে, রাইত্যো টিঁয়া জুয়া খেলা কিয়ল্লা হাইয়স, এই ডামিস? তাস খেলা কিয়ল্লা হাইয়স? দাড়ি সাদা অই গিয়ে দে বুড়া মানুষ, গুরা ফোয়ার ফোয়ারে বইয়েরে ছক্কা খেলা কেনে হাইয়স মোবাইলে? হায়া শরম হড়ে গিয়ে তো? এন আরো রমজান মাস। রাতিয়া সময় হাডাইবাল্লাই মুরে মুরে বই বইয়েরে জুয়া খেলা কিয়ল্লা হাইয়স? রমজান মাস ইবা ইয়ানল্লা দিয়ে দে না? রসুলে বদদোয়া গরি গিয়ে, আল্লাহর নবীর অভিশাপ ফরি গিয়ে, এতল্লা তোর ফোয়ায় তোর হতা ন মানিবো, বউও ন মানিবো, কিয়াই ন মানিবো, মুসিবত বেগ্গিন তোর উঅরে আইবো। এবার হদ্দে বড় ফীর সাবরে আনিয়েরে ঘরত মইধ্যে এক্কা দঅত ফারা। কি বুঝে? উগ্গুয়া হায়ায়ে শরয়ি আছে তো, শরীয়তর উগ্গুয়া শরম আছে তো। হনে হন হাম গরিবে কেন? ও গুরা ফোয়া, মোবাইলত বইয়েরে গেম খেলা আর ছক্কা খেলা আর। তে গুরা ফোয়া দে। হ্যাঁ, বুড়া মানুষ। রমজান মাসত তারাবির টাইমত আরো। লজ্জা, শরম, হায়া, হড়ে গিয়ে আল্লাহ। এতল্লা রমজান শেষ অদ্দে, হদুনে হাঁদের। আরে রমজান যারগই কেনে, কেনে গিয়ে? হন্নুনে হাঁদের দে? যুন রমজানত্তুন কিছু ফাইয়ে উনে হাঁদের। আর যুন রোজাত্তুন কিছু ন ফাই উনে হদ্দে রোজা আর হউ আছে রোডো। এঙ্গে শেষ ন অরিয়া। ও সাত দিন আড্ডা দিনে পারে তো। ও ভাই, গত বছর ফাইল দি রোজা অনর ফোঁয়ার একসাথে ইফতার গরি সেহেরি হাই। এ বছর নাই। অনে এ বছর আছন, আগামী বছর হয়তো রমজান নঅ ফাইবো। আল্লাহ তো মারিবল্লা বুড়া বানা ন ফরে। আঁরার ফটিয়ার বোয়ালি সাব হুজুর হামিশা হইতে ফোয়া বুড়া জোয়ান, মআতল্লাই ফোয়ান। আইতে সিরিয়াল আছে দে, যাইতে সিরিয়াল নাই। এন তো ইত্তার জিন্দেগির শেষ রমজান। ইয়ার ফরে হয়তো অনর নসিবত আর রমজান ন জুটিবো। ইবাই জীবনর শেষ রোজা। এন তো ইত্তারে। এতল্লাই যাবতীয় যত গুনার হাম আছে, নাফরমানি আছে, ইনত্তুন আল্লাহর হাঁছে তওবা গরো গই। প্রত্যেক দিন রাতিয়ে, বিশেষ গরি বেজুর রাইতর মইধ্যে, হবরদার হনিকিয়ে টেলিভিশন ন চাইবা ভাই, মোবাইলর মইধ্যে গান ন চাইবা। ও যুবক, রমজান শেষ অই যার গই দে, যেদিন ফইয্যন্ত মোবাইলর মইধ্যে তুই উলঙ্গপনা, বেহাইয়াপনা, অশ্লীলতা যে ফেলাই ন ফারো, বিগত দিন যগ্গই, এই 10 দিনর লাই বেগ্গিন বন্ধ গরি আল্লাহর কোরআন লইয়েরে বই। আল্লায় চাই দেইক্যে দে, অ বন্দা, তুই আঁর কোরআন শরীফ লইয়েরে বই। ফরিত ন জানিলে ওলাডা। ফরিত ন জানিলে এনগরি গরি উলা ডর। ওকে চুমা দঅ। কুরআন শরীফ সিনাত বাজো। আল্লারে হঅ, আল্লাহ, কিয়ামতর ময়দানর মইধ্যে আঁরার নবীয়ে কুরআন ন ফরে দে ইতারার বিরুদ্ধে যে মামলা দিবো, এই মামলার আসামি আঁরে ন বানাইয়ো। ইয়ান দুনিয়াত থাইতে আল্লার হাঁছে হাঁদি হাঁদি হইয়েরে চঅ। হামর হাম এক্কানও ন গরি, দুনিয়ার বড়াই বেগ্গিন গরি। আঁর আডানি চঅ গই, রুজা দুনিয়াত আর কেউ ন দেয়। আঁর জডানি চঅ গই, ইসলাম আর কেউ ন বুঝে আঁই বাদে। আঁর অহংকার চঅ গই, তাহাজ্জুদ আঁই বাদে দুনিয়াত আর কেউ ন ফরে। এইল্লা যদি আইস্যে দে অয় ভাব, ফরিগিয়ো দে তাহাজ্জুদ বেগ্গিন ফানি অই গিয়ে, দিয়ো দে দান বেগ্গিন ফানি অই গিয়ে। এই আল্লাত্তু ইনর হনো প্রয়োজন নাই। হ্যাঁ, দাম ফাইবা দে ওই এবাদতর যিন গরিয়েরে নিজরে ছোড মনে গরিবে। নমাজও ফরের হাঁদেরও, দান সদকাও গরের হাঁদেরও, রুজাও থাইক্কে হাঁদের। কিরে ওডা হাঁদর কা, হষ্ট লাগেদ্দে না নয়? তই দীর্ঘ 14-15 ঘন্টা বইস্যা তাহি রে বাজি, আল্লাহ কবুল গরের নে ন গরের, এই ডরে হাঁদির। তইলে বুঝা যাদ্দে তুঁই কিছু ফাইবা। আর যদি রুজা থাইয়েরে, এই বেরুজাদার, তুই রুজা ন থাহস, আঁই থাইক্কি। কিছু ন। নিজর আমল গরিয়েরে ইনরে বেশি ফকাশ গইত্তো ন। আঁরার দেশত কিছু মানুষ এইল্লা আছে, যেমন রমজান মাস ছাড়া অইন্য মাসর মইধ্যে রুজা থাইক্কে, সোমবারগিয়া রুজা, বৃহস্পতিবারগিয়া রুজা, এইল্লা রুজা ন থাহে না, রুজা থাইয়েরে চার দোয়ানত গেইয়ে। চার দোয়ানত কিয়ল্লা গেইয়ে দে? মাইনষে চা হাইতো হইলে, ইতে রুজা থাইক্কে দে ইয়ান হইতো ফারে দে। ইতে চার দোয়ানত গেইয়ে আর মাইনষে হদ্দে কি, "ওমা, চা উগ্গা হাসা না?" হদ্দে, "আঁই রুজা থাইক্কি।" "তুই রুজা থাইলে চার দোয়ানত গেইয়স কিয়ল্লা?" অডামি। আর কিয়ল্লা গেইয়ে? তইলে বুঝা যাদ্দে ইতে রুজা থাইয়েরে চার দোয়ানত গেইয়ে দে কিয়ল্লা, মাইনষে চা হাইতো হইলে রুজা থাইক্কে দে ইয়ান মাইনষরে উনাইবল্লাই। ইনরে হয় দে লৌকিকতা, রিয়া, শিরিক। রুজা থাআ ফরিবো দে আল্লার লাই, থাইক্কে দে বন্দার লাই। যাকাত দিয়া ফরিবো দে আল্লার লাই, দিয়ে দে বন্দার লাই। ইনরে হয় দে শিরিক। শিরিক মানে কি? পার্টনারশিপ, অংশীদারিত্ব। হইলে যেডে যেইল্লা অংশীদারিত্ব প্রমাণ অয়, ইয়ান এডিয়াল্লা শিরিক। এতল্লা আল্লাহ হদ্দে, يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا। ও ইমানদার, নিজেও জাহান্নামত্তুন বাঁচো, নিজর পরিবার পরিজনরেও জাহান্নামত্তুন বাঁচাই লও। কেনগরি বাঁচাইবা? এইল্লা পরিবেশ সৃষ্টি গরো, পরিবেশ কায়েম গরো। সমাজত, ঘরত, গেরামত, ইউনিয়নত, রাষ্ট্রত, আন্তর্জাতিকভাবে এন উগ্গা পরিবেশ গরো, যেই পরিবেশত মানুষ চলাফিরা গইল্লে ইমান আমল হেফাজত থাহে, ঠিক থাহে, এবং মানুষ নিজরে জাহান্নামত্তুন বাঁচাইত ফারে, এইল্লা এক্কান পরিবেশ গরো। তো কি অইবো? আজিয়া তো সাধারণ ইসরাইল, ইসরাইল মানে এক্কান সাধারণ এক্কান দেশ, সামান্য এক্কান। ইতারা ইহুদিউন গাজার মুসলমান অলরে, অথচ তারার লয় চুক্তি অইয়ে, চুক্তি অইয়ে দে কি, যুদ্ধবিরতির চুক্তি অইয়ে, চুক্তি ভঙ্গ গরি ইতারা কি গরি? হামলা গরি। রমজান মাসত। এন এন কিছু শিশু, মায়ে হদ্দে, বাফে সাক্ষাৎকার দেদ্দে আরবিত। হদ্দে আঁর সন্তান সেহরি হাইত ন ফারে, কিন্তু রুজা থাইক্কে এই অবস্থাত শহীদ অই গিয়ে। নিজর বাফে নিজর সন্তানর লাশ দাফন গরে। যেভাবে হুদাইবিয়ার সন্ধি ভঙ্গ গরি কাফের অলে হামলা গরগিল, তার বিনিময়ে মক্কা শরীফরে আল্লায় বিজয় গরি দিল। আঁরা তো আশাবাদী ইনশাআল্লাহ। এই ইহুদি অলে, ইসরাইলর ইহুদি অলে যেভাবে নাকি এই চুক্তি ভঙ্গ গরি গাজার নিরীহ মুসলমানর উঅর হামলা গরি গিয়ে, চুক্তি ভঙ্গর ফরে মক্কা বিজয় অইয়ে, ইনশাআল্লাহ এই চুক্তি ভঙ্গর ফরে কিয়া? ইন ইতিহাস, যুগে যুগে ইতিহাস। আল্লাহত্তুন মুসলমানরে জয়যুক্ত গরাইবল্লাই বাহিনী বেশ লাগে ন লাগে? গত 17 রমজান, বদরর যুদ্ধ। বদরর যুদ্ধ অইলদে রমজান হউত? 17 রমজান। মুসলমান সংখ্যা হজন? 313, কাফের 1000। মুসলমানত্তুন গুরা আছিল দে হউয়া? শুধু দুয়া। কাফের অলত্তুন গুরার অভাব নাই। প্রায় 600-র ঊর্ধ্বে গুরা। মুসলমানত্তুন উট আছিল দে 70 গিয়া। কিন্তু মুসলমান সংখ্যার দিক দিয়ে এক্কেবারে হম, তলোয়ারও হম, দুইয়ান তলোয়ার হতে সুজা হতা। ইয়া আষ্টুয়ান তলোয়ার, মুসলমানত্তুন তলোয়ার হউয়ান, গুরা হউয়া? দুয়া, আষ্টুয়ান তলোয়ার 313 জনরে ভাগ গইল্লে জনে হউয়ান ফাইবো? হউয়ান হডে ফাইবো? টুরা টুরা অই যাইবো। এরফরও বদরর যুড়ত, বদরর মাঠত শোচনীয়ভাবে, লজ্জাজনকভাবে কাফের অলরে কি গরিবো? ফরাজয়। শুধুমাত্র 14 জন মুসলমান শহীদ অইয়ে বদরর মাঠত। এর বাদ দি কাফের অল 70 জন মরিগিয়ে, আর 70 জনরে বন্দি গরি রাইক্যে, আর 70 জন যুন আছে উনরে ধরিয়েরে ডাইরেক্ট কয়েদি বানাইয়েরে লই আইয়ে। আবু জেহেলও মরিগিয়ে দে বদরর যুদ্ধত। 313 জন হুজুর 1000 কাফের ধ্বংস গরি দিয়ে। তো ইয়ারা 200-250 কোটি মুসলমান আছি, ইসরাইলর মতো গুরামিক্যা এক্কান জাগা ইয়ান লই ন ফারেদ্দে না? না। আরে দুষ শুধু গা গা ইসরাইলর। দুষ আঁরারও কিছু আছে। আঁরার দুষ কি? মানুষ উগ্গুয়া ঘরর মইধ্যে বলে ও উন্দুরে জ্বালার দে ছাদর উঅর। উন্দুরে যেত্তে জ্বালার, একজনর হাঁছে গিয়ে ইবা ফরামর্শ দিতে হদ্দে দুয়া বিলাই আন গই। বিলাই যদি এরে ছাদত তুলি দিলে বিলাই তাইলে উন্দুর দেই যাইবো। ইতে বলে বাজারত যাইয়েরে বিলাই টিলাই একবারে প্রায় আষ্টু অইবো বিলাই কিনি আইন্যে। আনিয়েরে ছাদর উঅর তুলি দিয়ে। কিয়র বিলাই? প্লাস্টিকর। এত এত প্লাস্টিকর বিলাই ছাদত তুলি রাইক্যে। এহন উন্দুরে ইয়ার আগর দিন দুঁইরগে দে ছাদর মইধ্যে, বাড়ি হাইল দে মেডিত। আওয়াজ হম অইয়ে, ইয়া বাড়ি হাইয়ে দে প্লাস্টিকত, আওয়াজ আরো বেশ ন অয়। তো ফরামর্শ দি দিতে বিয়ার হাঁছে গেইয়ে। ওডা তুই আঁরে ভুল ফরামর্শ গা দিয়স, হদ্দে কি ভুল ফরামর্শ? তুই হইয়স যে ছাদর মইধ্যে উন্দুরে ডিস্টার্ব গরেদ্দে বিলাই আনি দিবল্লা। এই আষ্টুয়া বিলাই আনি দিয়ে দে উন্দুরে ডিস্টার্ব বন্ধ ন গরেদ্দে। অ তুই আষ্টুয়া বিলাই হডে ফালি? হদ্দে কিনি আইন্যি দে এরি বাজারত্তুন। কিয়র? হয় প্লাস্টিকর। তো ওডা ফল সল গুর। প্লাস্টিকর বিলাইরে উন্দুরে কি ন গরে? হাতিলত ন গরে। আসল বিলাই অইলে উন্দুরে ডরাইবো দে। প্লাস্টিকর বিলাইরে উন্দুরে ডরায় না? ইয়া আসল মুসলমান অইলে না, ইসরাইলে গিয়া, ইহুদি অলে ডরাইবো, খ্রিস্টান অলে ডরাইবো, ইসকনে ডরাইবো, বেইমান অলে ডরাইবো। ইয়া তো আসল মুসলমান না, ইয়া দে বেগ্গুন প্লাস্টিক মারা মুসলমান, এতল্লাই ন ডরার। আঁই এসি রুমর মইধ্যে বই বইয়েরে তসবি টানিদ্দে। আঁই ইসলাম মানি বুঝি দি শুধু দি। এসি রুমর ভিতরে বই, সেরিকিনাদি ফাঙ্কা চলের, তুই বই বইয়েরে, ইল্লাল্লাহ, সুবহানাল্লাহ, আলহামদুলিল্লাহ, বাস, এদ্দুর নয়। আল জান্নাতু তাহতা জিলালিস সুয়ুফ। রসুলে হাদিস বয়ান গরেদ্দে, জন্নত অইয়ে দে তলোয়ারর নিচে, তরবারির নিচে। এন হঅনর সাথে সাথে এক সাহাবি তরবারি বাইর গরি, "হুজুর, আঁত্তু জন্নত ফা ফরের, অস্তা অল্ফ আমল গরি জন্নত ফাইবল্লা কি আছে? আঁরে এক্কা আমল দঅ।" তহন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, "আল জান্নাতু তাহতা জিলালিস সুয়ুফ", জন্নত তো তলোয়ারর নিচে। এদ্দুরত তরবারি লই যুদ্ধর মাঠত গেইয়ে, এদ্দুরত শহীদ অই গিয়ে, জন্নতত গেইয়ে। আজিয়া সারা বিশ্বর প্রায় 250 কোটি মুসলিম, 250 কোটি মুসলমান। কিন্তু আঁরা মুসলমান অলে নিজরগান চিন্তা গরি, অপরজনরগান হনো চিন্তা নাই। যার হারনে যাই আজিয়া সারা পৃথিবীর মইধ্যে মুসলমান অল বেঈমান কাফের অলর আতর মইধ্যে নির্যাতিত, নিষ্পেষিত। ইন বেগ্গিনত্তুন পরিত্রাণ ফাইবল্লাই, ইন বেগ্গিনত্তুন মুক্তি ফাইবল্লাই, ইন বেগ্গিন বন্ধ অইবল্লাই, শুধু বেঈমান কাফের অলে বন্ধ গরিবো দে হঁত্তে, আঁই মুসলমানর ইমান আমল, ইন যদি ভালোভাবে ঠিক অইয়ে দে অয়, আঁই আল্লার হাঁছে দোয়া গরিত্তে দোয়া কিন্তু আল্লার হাঁছে কবুল নঅর। হারন কি? এই বেঈমান কাফের অলে আঁর ফেট ইবারে নষ্ট বানাই দিয়ে সুদর মাধ্যমে, ঘুষর মাধ্যমে, ভাইয়র হক ন দি রাই দিয়ে, বইনর হক ন দি রাই দিয়ে, বইনে হক তোয়াইতে আইলে আরো ফতোয়া দে দে। হদ্দে বইন, বড় সম্পত্তি ন সয়, ইন ন লইস। বড় সম্পত্তি বলে ন সয়, ইন ন লইস। ফতোয়া দে দে। মাইয়াফোয়ারে বড় সম্পত্তি ন সয়, ইন ন লইস। আর মরতফোয়া অলে ইন বাপ মরনর ফরে বা বাপ বাঁচি থাইতে জাগা টাগা বেগ্গিন নিজরার নামে ভাগ গরি লই ফেলে। মাইয়াফোয়ারে ইন ফরাই গিয়ে। হদ্দে ইন ইতারারে আঁরা শোয়ার বিয়ান ন গরির নে। কুরবাইন্না কেরিয়াত গরি গুস্ত দির, রমজাইন্না ইস্তারি দির, হজ দির। ইন অইনে যার গিয়ে। না! শুধুমাত্র বউত মাইনষে আবার এন হয়, বউত কিয়া হয়তো মাইয়াফোয়া অলে হদ্দে ভিডাত্তু ন ফাই। ইন এনে নাল জবিন বাজে। বাফে যদি উগ্গা গঞ্জি গাত দিতো তো উগ্গা গঞ্জি রাগি দয়, এই গঞ্জি ইবাত্তুনও মাইয়াফোয়া ফাইবো। মনত রাইক্কো না যে। মাইয়াফোয়া অলে শুধু ভিডাত্তু ফাইবো দে নয়, ব্যাংকত্তু ফাইবো দে নয়। বাফে রাই গিয়ে দে গঞ্জি হর ইবাত্তুনও মাইয়াফোয়া ফাইবো। ইবাত্তুনও হনিক্কা ন দিলে, তইলে বইনর হক রাই দিয়ো। তুই এডে যত বরজ গরিবা গর, যত দান হয়রাত গরিবা গর, যদি ভাইয়র হক, বইনর হক মারি হাইয়ো দে অয়, আল্লার আদালতর মইধ্যে ইন বেগ্গিন বদলা দিয়া। ইন হাইয়েরে ফেট ইবারে নষ্ট বানাই, হারাম হাইয়েরে যদি আল্লার হাঁছে দোয়া গইল্লে আল্লায় দোয়া ইন কবুল ন গরে। হারাম হাইয়েরে দোয়া গইল্লে আল্লায় কি ন গরে? দোয়া কবুল ন গরে। তো ইয়ারার ফেডর ভিতর যেতে হারাম ঢুকাই দিয়ে, বনি ইসরাইলর মইধ্যে উগ্গা বড় মুস্তাজাবুদ দাওয়া বুজুর্গ আছিল, ইবার নাম অইয়ে দে বলাম ইবনে বাউরা। বলাম ইবনে বাউরা। ইবা মুস্তাজাবুদ দাওয়া আছিল। মুস্তাজাবুদ দাওয়া মানি জমিনত বইয়েরে যে হনো দোয়া গইল্লে আল্লায় সাথে সাথে কবুল গইত্তো। ইবার দোয়া ফিরত ন দিতো আল্লায়। উনরে হয় দে মুস্তাজাবুদ দাওয়া। মুস্তাজাবুদ দাওয়া। বুজুর্গ, বড় আল্লার ওলি। ইবার হাঁছে একদল কুচক্রী মহল, সন্ত্রাসী টাইপর মানুষ বুজুর্গর হাঁছে আইস্যে দে কিয়ল্লাই? মুসা আলাইহিস সালামত্তু মুসা আলাইহিস সালামর সাথী অলর বিরুদ্ধে বদদোয়া গরাইবল্লাই। বুজুর্গর হাঁছে আইস্যে দে জব্বারিন অল। তো বুজুর্গ ইবা হদ্দে, তোঁয়ারা আরল্লা বাজি বুজি ফিরল্লা মস্কারি আছে না? আঁই অইলাম তো উগ্গা সাধারণ উম্মত। আঁরে বদদোয়া গইত্তো হদ্দে ইবা তো আল্লার জলিলুল কদর একজন পয়গাম্বর, নবী। আঁই উম্মত অইয়েরে নবীর বিরুদ্ধে কেনে বদদোয়া গরি? ফলাই গরর দে। হদ্দে না, অনে গরন না, হদ্দে না, আঁই ন গরি। বেশি যেত্তে জোর গরের হদ্দে এস্তেহারা গরি চাই। এস্তেহারা গরি চাইয়ে দে, এস্তেহারাত হইয়ে দে, ও বুজুর্গ বলাম ইবনে বাউরা, খবরদার, বদদোয়া ন গরিস। গইল্লে তুই ধ্বংস অই যাবি। বুজুর্গ বলাম ইবনে বাউরা যেত্তে এস্তেহারার মইধ্যে বদদোয়া ন গরন না দেইক্যে, বদদোয়া ন গরের। ও মানুষ উনে কেন গরি গিয়ে? ম্যাডামর হাঁছে গিয়ে। হডে? ম্যাডামর হাঁছে গিয়ে। কি লই? হাদিয়া, তোফা, বাজার সাজার, হঅর সুঅর ইন বেগ্গিন লই ম্যাডামর হাঁছে গিয়ে। যাইয়েরে হদ্দে গিয়া, ওই ইন এক্কা লয়া। হুজুর আইলে ইন এক্কা আগদি রাঁধি টাঁধিয়েরে হাবাইয়ো। হানা ফিনা আইন দিবো। হাবাইয়েরে এক্কা গরি হইয়ো, নাইলে মানুষ হদুন অনরে মুসার বিরুদ্ধে বদদোয়া গইত্তো হইয়ে দে, দোয়া ইন এক্কা গরি দঅন না। অনে এক্কা আঁরাল্লা সুয়ারিশ গরি দঅন। শাড়ি ইয়ান অনল্লা লই দিয়া। শাড়ি ইয়ান অনল্লা লই দিয়া। ও ভাই, ও ভাই। আঁই মাফ চাই। আক্কল গম ন দে। শাড়ি ইয়ান অনল্লা লই দিয়া। অনে হদ্দে। ওই কুচক্রী মহল, সন্ত্রাসী, ডাহাইত, উনে হদ্দে, আরে বুজুর্গ সাহাবর ম্যাডামরে, বদদোয়া গরিবল্লা, ইয়া ধইরগে দে আঁরে। এবার আইয়ো না, যুগে যুগে যত মুসলিম পুরুষর জীবনরে, মুসলিম পুরুষ অলরে ধ্বংস গরিগিয়ে, হনো না হনো বেঈমান নারী ব্যবহার গরিয়েরে ধ্বংস গরিগিয়ে। যুগে যুগে অনে চঅন না। বনি ইসরাইলর মধ্যে সর্বপ্রথম ফিতনা গরিগিয়ে দে মাইয়াফোয়ার মাধ্যমে। সর্বপ্রথম ফিতনা। বেঈমান কাফের অলে যুদ্ধর ময়দানত আইতো দে, মুসলমান অলরে ফিতনাত ফেলাইবল্লাই, যুদ্ধর কমান্ডার বাহিনী, যারা ফৌজ বাহিনী আছে, ইতারার সামনে মাইয়াফোয়া অলরে সাজাই সাজাই আগত দি রাইখতো। মাইয়াফোয়ার ফিতনা ইয়ান বেশি মারাত্মক ফিতনা। বেশি মারাত্মক ফিতনা। ইয়ার মোবাইলর যুগ, খুব সতর্ক থাকিয়ন না। বলাম ইবনে বাউরা বড় বুজুর্গ, মুস্তাজাবুদ দাওয়া। ঘরত আইস্যে, হানা ফিনা হাইয়ে, বউ হদ্দে, আজি হানা হাইয়ন দে, ইন অইয়ে দে হানা, ইতারা হাদিয়া দি, দুয়া হারা। ও মুসার বিরুদ্ধে বদদোয়া গইত্তে হদ্দে ইতারা। উমারে, ভাত হাই ফেলাইয়ে, হদ্দে এক্কা বদদোয়া গরো না। হদ্দে ইবা উগ্গুয়া নবী, আঁই অইলাম দে উগ্গুয়া সাধারণ উম্মত, আঁই উম্মত অইয়েরে নবীর বিরুদ্ধে বদদোয়া গরিত ফারিম না? হদ্দে অসুবিধা নাই, গরো। এত্তে তো যিয়ত টিয়ত দোয়া কবুল ন অয়, দোয়া গরিবল্লা যার, গাধার উঅর সওয়ার অইয়ে। হদ্দুর যা গাধা নেড়ি যাগই, গাধা সামনে ন যার, গাধায় দেহেদ্দে সামনে আজাব আছে। হান মুচরি চার, হানত ফানি দি চার, গাধা ন উডে। গাধাত্তু লামি গিয়ই বলাম ইবনে বাউরা। নির্দিষ্ট স্থানত গেইয়ে, ফিছদি ওই সন্ত্রাসী বাহিনী মুসার বিরুদ্ধে বদদোয়া গরাইতো চাদ্দে মানুষ উন আছে। ওই বুজুর্গর ফিছে ফিছে যাইয়েরে আত তুইল্লে। দোয়া গরের, বুজুর্গ কি দোয়া গরের? হদ্দে আল্লাহ, মুসারে জয়যুক্ত গরি দঅ। জব্বারিন কওম যুন মুসার বিরুদ্ধে বদদোয়া গইত্তো হইয়ে, উনরে ধ্বংস গরি দঅ। ও আল্লাহ, আঁরেও ধ্বংস গরি দঅ। অনে হদ্দে? বলাম ইবনে বাউরা। ফিছদি আছে দে উনে লুকমা দের। হুজুর, অনরে তো আইন্নিলাম দে আঁরার ফক্কে মুসার বিরুদ্ধে বদদোয়া গরিবল্লাই। ইয়া তো অনে মুসার ফক্কে আঁরার বিরুদ্ধে বদদোয়া গরর গরর, নিজর লাইও বদদোয়া গরি দঅ, নিজেও ধ্বংস অই যাইতে হঅর। বলাম ইবনে বাউরা হদ্দে, ও জব্বারিন কওম, হতা হইবার শক্তি আঁর নিয়ন্ত্রণত নাই। আঁই যেত্তে আত তুল্লি হতা হইবল্লাই চাইর, হতা আঁর মুখদি আঁই যিন হইতাম চাইর ইন ন আইয়ের, আল্লায় যিয়ান বাইর গরের ইয়ান আইয়ের দে। এতল্লাই এদ্দুর তাৎক্ষণিকভাবে বলাম ইবনে বাউরার জিব্বা যিয়ান আছে ইয়ান নিচর মিক্কা লামি গিয়ে। কুত্তার মতো গিয়ে, ডাইরেক্ট জিব্বা নিচর গান, জিব্বা ইয়ান নিচর মিক্কা লামিয়েরে সিনা ফইজ্জন্ত আই গিয়ই, বেঈমান অইয়েরে, এই বলাম ইবনে বাউরা কুত্তার মতো গিয়ই দে, কি হারন অইয়ে দে, হারাম হাইয়েরে নবীর বিরুদ্ধে বদদোয়া গইত্তো যাই, নবীর লই বেয়াদবি গইত্তো যাই। এতল্লা বেঈমান কাফেরে অনরে ইমান হারা গরিবো দে নয়, বরং স্বজাতির স্ব উলামায়ে কেরামর লই বেয়াদবি অনরে ইমান হারা গরিবো। বেঈমান কাফের আইয়েরে অনত্তুন তোর ইমান না আঁরে দে, এন হইয়েরে অথবা নইলে বিকাশত দে, নইলে নগদত দে, এন হইয়েরে অনর ইমান লই যাইবো দে নয়। অনর ইমান যাইবো দে কেনে? অনে ইমানদার, ফাক্কা নুয়াজি। কিন্তু হক্কানি উলামায়ে কেরামর লই বেয়াদবি গরি, নেতাগিরি দেহাইতো যাই, সর্দার তো মাতব্বরগিরি দেহাইতো যাইয়েরে নিজর ইমান হারাই ফেলে। তাইলে ইনত্তুন বাঁচি থাকো। আল্লাহ বেগ্গুনরে তৌফিক দঅক, আমিন। দোয়া গরো, সারা বিশ্বর মজলুম মুসলমান অলরে আল্লাহ ভরপুর সাহায্য গরে ফান। আর যেন মুসলমান অলত্তুন ফুনা ন ফরে হনো জাগাত মুসলমান নির্যাতন অর। ও আল্লাহ, ইয়ার ফরে তো আঁরারে শুধু সুসংবাদ শুনো, অমুক জাগাত ইসলাম বিজয় অই গিয়ই, অমুক রাষ্ট্র ইসলাম বিজয় অই গিয়ই, এইল্লা সুসংবাদ আল্লাহ আঁরারে ফুনিবল্লা তৌফিক দান গরো। সারা বিশ্বর 57 মুসলিম কান্ট্রির যত মুসলিম নেতা অল আছে, আল্লাহ বেগ্গুনরে ক্ষমতা লোভ, দুনিয়া লোভ, নারী লোভ, ফদ লোভ, ইনত্তুন হেফাজত গরি সারা পৃথিবীর নেতৃত্ব দানকারী এইল্লা বিশ্বর উগ্গুয়া মুসলিম প্ল্যাটফর্ম আল্লাহ গঠন গরিত্তারে ফান, মুসলিম বিশ্বর নেতা অলরে আল্লাহ দান গরক, আমিন। বিশেষ গরি পরিশেষে 56,000 বর্গ মাইলর এই উর্বর ইসলামর জন্য জমিন, বাংলাদেশর জমিনরে সমগ্র ষড়যন্ত্রকারী অলর ষড়যন্ত্রত্তুন আল্লাহ হেফাজত গরক। বিশেষ গরিয়েরে এই পার্বত্য অঞ্চলরে খ্রিস্টান অলর ষড়যন্ত্রত্তুন আল্লাহ হেফাজত গরো। দোয়া গরন, ইফতারর টাইমত দোয়া কবুল অয়। এই হিসাবে আল্লাহর হাছে দোয়া গরন। বিশেষ গরি এই মাদ্রাসার প্রতিষ্ঠাতা জনাব মরহুম মুহাম্মদ আলী আকবর এন্তেকাল অইয়ে। আল্লাহ তাআলা তেঁর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দোক। আমিন। আমিন ন হইলে? ইয়ান তো বল ফরের। এত অনুমান মাইত্তি, হ্যাঁ? আমিন ন হইতে বল ফরের। আঁই যদি মারা গিয়ে দে ইবাল্লাই যদি নিঃস্বার্থভাবে আঁই দোয়া ন গরি দে, আঁই মরি গেলেও টিঁয়া দঅন ছাড়া হনো মৌলবি আঁল্লাই দোয়া গইত্তো। এতল্লাই বেশাবেশি অফরজনল্লাই, অনুপস্থিত মাইনষল্লাই বেশি দোয়া গরি। কিয়া হইতারা নি? অনে যদি আজিয়া হনো স্বার্থ ছাড়া, উগ্গো টিঁয়া ন দিবো অনরে, কিচ্ছু ছাড়া যদি অনে উগ্গো অপরিচিত, অনুপস্থিত মানুষল্লাই দোয়া গরিগিয়ন দে, অনে মারা যঅনর ফরে অনর ফোয়াত্তুন টিঁয়া দিয়া ন ফরিবো। এন এন জাগাত অনল্লাই দোয়া অইবো দে যিন অনে কল্পনা ন গরন। আল্লাহ আঁর ভাই মরহুম আলী আকবরর জিন্দেগির সমস্ত গুনাহ মাফ গরি দিবো। ও আল্লাহ, আঁরা মারা যঅনর ফরে এভাবে দোয়া গরইন্না আঁরাল্লাই অনে তৈরি গরি দিবো। দোয়া গরা ফরেদ্দে তো। বিনিময় কি? আঁরাল্লাই মাইনষে দোয়া গরে। আল্লাহ বেগ্গুনরে তৌফিক দান। আঁরার বউত মুরুব্বি অল, দাদা দাদি, মা বাপ, আত্মীয় স্বজন, ফারাইল্যা প্রতিবেশী, বিয়ার গাড়ি তো অ্যাম্বুলেন্স, এক্কানরে এক্কানে খরচ গইত্তো চাদ্দে, দেইলে আফসোস লাগে। এক্কান অ্যাম্বুলেন্স আর এক্কান দুলার গাড়ি। এক্কানর হাডি এক্কান যাইতো চাদ্দে। দুনিয়া কি জিনিস? এই দুনিয়া দেইলে বুঝা ন যায় নে? অ্যাম্বুলেন্সও আছে, বিয়ার গাড়িও। বউত নব দুলা, নতুন দুলা। একবার আঁর চোগর সামনে। দাদা দাদির হবর জিয়ারত গরা গাড়িত উইট্টো যাইবো। তো হবরস্থান মেইন রোডর ওফার অকুলে দে, মসজিদ মেইন রোডর লয় বাজাইয়ে। হবরস্থান মেইন রোডর কুলে। অনে চিনিবেন তো, সগুরি আজিজনগরর গিয়া, আঁই আজিজনগর আছিলাম দে এত্তে। জিয়ারত গরাইয়েরে আইয়েদ্দে গাড়িত উডিয়েরে বহুল্লা যাইবো দে, এদ্দুর দি, এরা করতাম। গাড়ি রেডি। হায়রে, আইগিয়ে দে অ্যাম্বুলেন্স। দুলার গাড়ি আছে, হঠাৎ আইগিয়ে অ্যাম্বুলেন্স। এডে ন উডি অ্যাম্বুলেন্সত উডা অইয়ে। আল্লাহ হারে হয়, দুলার গাড়ি রেডি গরি অ্যাম্বুলেন্সত তুলি ফেলাই দিবার আল্লাহ হয়। ইয়াত্তু কি আল্লাহর পরিচয়? এতল্লাই দোয়া গর। 5টা, 6টা 8 মিনিটে বাংলা ইফতার। ইয়েস। 7-এ না? 7-এ। তইলে আর 7 মিনিট আছে। 2 মিনিট হানিক দোয়া গরি নি। ইয়ার ফর আর 5 মিনিট অনরা যাইয়ে সুশৃঙ্খলভাবে বইবেন। বেশি উজন ন গরিবেন, ইয়ান আল্লাহর ঘর, মসজিদর আদব রক্ষা গরিবেন। ফাইল্লে ছোড ফোয়াছা যারা আছে ইতারা আগে দিবেন। বুড়া ফোয়া খুশি, বেগ্গুন খুশি অইবো। হ্যাঁ? এতল্লা উজন ন ফান গরি, সুন্দর গরি আদব রক্ষা গরিয়েরে ইফতারর এন্তেজাম অইয়ে, অনরা ইন গ্রহণ গরিবেন। বেগ্গুনে দরুদ শরীফ ফরি, اللهم صل على محمد وعلى آل محمد كما صليت، اللهم بارك على محمد وعلى آل محمد. اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. لا إله إلا أنت سبحانك إني كنت من الظالمين. اللهم إنك عفو كريم تحب العفو فاعف عنا. ربنا فاغفر لنا ذنوبنا. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরা বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দঅ। আয় আল্লাহ, আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন অলর গুনাহ মাফ গরি দঅ। আয় আল্লাহ, এই মাদ্রাসার প্রতিষ্ঠাতা, যেই মাদ্রাসার উদ্যোগে আজ ইফতার মাহফিলর মরহুম আলী আকবর সাহেবর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমো। আয় আল্লাহ, দুনিয়ার মধ্যে যা কিছু দ্বীনর খেদমত অল গইজ্জে, এই খেদমত অলরে কবুল ফরমো। আয় আল্লাহ, এই এলাকার যেদুগ্গুন মুরব্বি অল অন্ধকার কবরর মধ্যে শায়িত আছে আল্লাহ, প্রত্যেকর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দঅ। বেয়ারাইম্মা অলরে শেফায়ে কুল্লিয়া আজেলা নসিব ফরমো। এতেকাফ থাহইন্যা অলর এতেকাফরে কবুল ফরমো। আয় আল্লাহ, তারার উসিলায় বেগ্গুনরে মাফ গরি দঅ। আয় আল্লাহ, লাইলাতুল কদরর মহত্ব, গুরুত্ব, ফজিলত আঁরারে দান ফরমো। ইয়া আল্লাহ, রমজানর শেষর 10 দিন, আয় আল্লাহ, হাজার হাজার মাইনষরে অনে জাহান্নামত্তুন মুক্তি দিবান। আঁরা বেগ্গুনরে জাহান্নামর লিস্টিত্তুন নাম হাডি দন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. اللهم اجعل آخر كلامنا عند سكرات الموت شهادة أن لا إله إلا الله محمد. ফিলিস্তিনর মজলুম মুসলমান অলর সাহায্য, ইতারার হাছে সাহায্য ফাটাইবল্লাই বাইরে বক্স আছে। অনরা যে যা ফারন, এডে যাইতো কিছু গরি ন ফাইত্তো লেকিন এত্তু তাইলে কমাস কম তারাল্লা কিছু সহযোগিতা ফাটন। ইনশাআল্লাহ, যারা দায়িত্ব লইয়্যে উদ্যোগ।